จะจ้วยปิ๊ดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยก๋านวิทยุคลื่นนี้ ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภาณ ปฏิภรณ์ หื้อบรรดาญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ รังสรรค์เลือกสรรเอาสิ่งตี้ดี ตี้เป๋นมงคล มาอู้เอิ้นเจริญปอนกับบรรดาญาติโยม ตี้รออยู่ท่าดาฟังเป๋นประจ๋ำ ฉะนั้น เมื่อเฮาต้านตังหลายพร้อมแล้ว จะได้นำปากราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ เป๋นมังคละกับตั๋วกับต๋นเฮาเป๋นลำดับไปเน่อ ต่อไปก็ตั้งอกตั้งใจ๋ สมาทานแก้วห้าโกฏหากเป๋นลำดับไปว่า โย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง มะหันติง วิจโย สัมโพธิมักขัญญิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปัตโต จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุทัสโส นะโย ปะริญาณิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทะริโย สัพพะมะละปะหิโน อุเนหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังมามิ พุทธัง คุณะสะกะลันตัง นะมามิ ธัมมัง มุนิราชเตสิตัง นะมามิ สังฆัง มุนิราชสาวกัง นะมามิ กัมมะฐานะทายกาจริยัง นิพพานะมะกุเตสะกะมุปะยัง นะมามิ กัมมะฐานะทายกาจริยัง นิพพานะมะกุเตสะกัง อัจจโยโน ภันเต อัจจกะมะ ยะถาพะลัง ยะถามูฬหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมะฐานะทายกาจริยะสังฆะเตสุ ปัญจะรัตเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวายะ ทิวาระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทัง วา อะการะวัง วา อะกาสิมา ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตนะตะยัง อะนุ กัมปัง อุปาทายะ อัจจยัง อัจจยโต ปะฏิคคัณหันตุ คะมันตุ สัพพัง โทสัง อัยยะติง สังวะริสสามานะ ปุเนวัง กะริสสามะ สัญจิจจโต ปาทายะ อัจจยัง อัจจยโต ปะฏิคคัณหันตุ คะมันตุ อัยยะติง สังวะเรยามะ อัยยะติง สังวะริสสามานะ ปุเนวะ พุทธปูจา มหาเตจะ ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภาปูจา ละเหปูจา ยะโถ ปุเท ยะติวะ สาวะเก ปะปัญจะสะมะติ กันเต ทินเน โสกะปะริเทเวเต ตาทิเส ปูจา ยะโถ นิพพุเต อะคุโต ภะเยนะ สักกะ ปุญญะสังกะตุง อิเมตะ มะปิ เกนะจิ อิมินา ธูปะปุปผาราชาปูจา คารวะกัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพะมหาเสยะวา นุปัชฌโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัพพะเยนะ คะมะ มหาเส นิพพานะปัจจโย โหตุ โน นิจจัง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะผะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะรายโย วินัสสันตุ โน อะนุตตะรัง อะภิสัมโพธิง สัมพุชฌิตวา ตถาคะโต ปะฐะมัง ยัง อะเทเสสิ ธัมมะจักกัง อะนุตตะรัง สัมมาเทวา ปะวัตเตนโต โลเก อะปะติวัตติยัง ยะถาคะตา อุโภ อันตา ปะฏิปัตติ จะ มัชฌิมา จะตุสสะวะริยะสัจเจสุ วิสุทธัง ญาณะทัสสะนัง เทสิตัง ธัมมะราเชนะ สัมมาสัมโพธิกิตตะนัง นาเมนะ วิสุทธัง สุตตัง ธัมมะจักกัปปะวัตตะนัง ไวยากะระณะปะเถนะ สังคีตันตัง วะนามาเส เอวะเม สุตตัง เอกัง สะมะยัง ภะคะวา พาราณะสียัง วิหะระติ อิสิปะตะเน มิคะทะเย ตะระโข ภะคะวา ปัญจะวัคคีเย ภิกขุ อามันเตสิ ทะเวเม ภิกขะเว อันตะ ปะปะจิเตนะ นะ เสวิตัพพะ โย จะยัง กาเมสุ กามะสุขัลลิกานุโยโค หีโน คะโม โปถุชชะนิโก อะนะริโย อะนะทัสสะนิโต โย จะยัง อัตตะกิละมะถานุโยโค ทุกโข อะนะริโย อะนะทัสสะนิโต เอเต เต ภิกขะเว อุโภ อันเต อะนุปะคะมา มัชฌิมา ปะฏิปะทา ตถาคะเต อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตติ อะยัง อะกะตะมา จะ สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยัง โข สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตติ อิทัง โข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง ชาติปิ ทุกขา ชะราปิ ทุกขา มะระณัมปิ ทุกขัง โสกะปะริเทวะ ทุกขะโทมนัสสุปายาสาปิ ทุกขา อะปิเยหิ สัมปะโยโค ทุกโข ปิเยหิ วิปปะโยโค ทุกโข ยัมปิจัง Na labhate tampi dukkhaṃ saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana bhikkhave dukkhaṃ ariyasaccaṃ: jātipi dukkhā, jarāpi dukkhā, maraṇampi dukkhaṃ, sokaparidevadukkhadomanassupāyāsāpi dukkhā, appiyehi sampayogo dukkho, piyehi vippayogo dukkho, yampicchaṃ na labhati tampi dukkhaṃ saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana bhikkhave dukkhasamudayo ariyasaccaṃ: yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatratatrābhinandinī, seyyathīdaṃ: kāmataṇhā bhavataṇhā vibhavataṇhā. Idaṃ kho pana bhikkhave dukkhanirodho ariyasaccaṃ: yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana bhikkhave dukkhanirodhagāminī paṭipadā ariyasaccaṃ: ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññātanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahīnanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikatanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodhagāminī paṭipadā ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvetabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvitanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Yāvakīvañca me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ na suvisuddhaṃ ahosi. Neva tāvāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato pañca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Neva tāvāhaṃ. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane Migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmapārisajjā devā saddamanussāvesuṃ. Brahmapārisajjānaṃ devānaṃ saddaṃ sutvā brahmapurohitā devā saddamanussāvesuṃ. Brahmapurohitānaṃ devānaṃ saddaṃ sutvā mahābrahmā devā saddamanussāvesuṃ. Mahābrahmānaṃ devānaṃ saddaṃ sutvā parittābhā devā saddamanussāvesuṃ. Parittābhānaṃ devānaṃ saddaṃ sutvā appamāṇābhā devā saddamanussāvesuṃ. Appamāṇābhānaṃ devānaṃ saddaṃ sutvā ābhassarā devā saddamanussāvesuṃ. Ābhassarānaṃ devānaṃ saddaṃ sutvā parittāsubhā devā saddamanussāvesuṃ. Parittāsubhānaṃ devānaṃ saddaṃ sutvā appamāṇāsubhā devā saddamanussāvesuṃ. Appamāṇāsubhānaṃ devānaṃ saddaṃ sutvā subhakiṇhakā devā saddamanussāvesuṃ. Subhakiṇhakānaṃ devānaṃ saddaṃ sutvā asaññīsattā devā saddamanussāvesuṃ. Asaññīsattānaṃ devānaṃ saddaṃ sutvā asaññīsattānaṃ devānaṃ saddaṃ sutvā vehapphalā devā saddamanussāvesuṃ. Vehapphalānaṃ devānaṃ saddaṃ sutvā avihā devā saddamanussāvesuṃ. Avihānaṃ devānaṃ saddaṃ sutvā atappā devā saddamanussāvesuṃ. Atappānaṃ devānaṃ saddaṃ sutvā sudassā devā saddamanussāvesuṃ. Sudassānaṃ devānaṃ Saddaṃ sutvā sudassī devā saddamanussāvesuṃ. Sudassīnaṃ devānaṃ saddaṃ sutvā akaniṭṭhakā devā saddamanussāvesuṃ. Etaṃ bhagavatā bārāṇasiyaṃ isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Itiha tena khaṇena tena muhuttena yāva brahmalokā saddo abbhuggacchi. Ayañca dasasahassī lokadhātu saṅkampi sampakampi sampavedhi. Appamāṇo ca oḷāro obhāso loke pāturahosi atikkammeva devānaṃ devānubhāvaṃ. Atha kho bhagavā udānaṃ udānesi: Aññāsi vata bho koṇḍañño, aññāsi vata bho koṇḍaññoti. Itihidaṃ āyasmato koṇḍaññassa aññākoṇḍañño tveva nāmaṃ ahosīti. Dhammacakkappavattanasuttaṃ niṭṭhitaṃ. Koṇḍañño bhaddiyo vappo mahānāmo ca assaji, ete pañca mahātherā pañcavaggīti vuccare ti. Ahaṃ sukhito homi, ahaṃ avero homi, ahaṃ abyāpajjho homi, ahaṃ anīgho homi, ahaṃ sukhī attānaṃ pariharāmi. Dasasu disā sabbe sattā averā hontu, abyāpajjhā hontu, anīghā hontu, sukhī attānaṃ pariharantu. Iminā puññakammena ด้วยเดชเดชะผลบุญ ตี้ข้าพเจ้าได้ตั้งใจ๋สวดนิยาย พระพุทธคุณ พระธรรมคุณ พระสังฆคุณ ในเย็นวันอังคารนี้ ขอกุศลส่วนนี้ จงไปค้ำชูอุดหนุน ท่านผู้มีพระคุณ มีพ่อแม่ครูอุปัชฌาย์อาจารย์ องค์พระมหากษัตริย์ ผู้เป็นประมุขของชาติ องค์สมเด็จพระสังฆราช ผู้เป็นประมุขของพระศาสนา พร้อมทั้งคณะรัฐบาล ผู้บริหารประเทศเขตแดน โดยเฉพาะจังหวัดลำพูน เชียงใหม่ ลำปาง เชียงราย แม่ฮ่องสอน เป็นต้น มิตรรักสนิทเพื่อนศาลา สัตว์น้อยใหญ่ เจ้ากรรมนายเวร พระภูมิเจ้าที่ เจ้าภูมิพรี นางพระแม่ธรณี นางพระแม่โพสพ นางพระแม่คงคา พญายมราช นายนิริยบาล ท้าวจตุโลกบาลทั้งสี่ สิริคุตอำมาตย์ ชั้นจตุมหาราชิกาเบื้องบน จนถึงที่สุดรอบ ลงมาเบื้องต่ำ ตั้งแต่อเวจีนรกขึ้นมา จนถึงมนุษย์โลก โดยรอบสุดขอบจักรวาล ท่านทั้งหลายที่ได้รับความทุกข์ มีพ่อแม่พี่ป้าน้าอา ลุงปู่ย่าตายาย พร้อมทั้งสรรพสัตว์ทั้งหลาย และสรรพเปรตทั้งหลาย ก็ขอให้ท่านได้พ้นจากทุกข์ ท่านทั้งหลายที่ได้รับความสุข ก็ขอให้สุขยิ่งๆ ขึ้นไป ด้วยเดชเดชะผลบุญ ที่ข้าพเจ้าตั้งใจแผ่เมตตาให้ไปนี้ จงเป็นตบะเดชะ เป็นพลวปัจจัย เป็นอุปนิสัยนำส่ง ให้ข้าพเจ้ามีความสุขความเจริญ และเกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดปัจจุบันชาติอย่างยิ่ง จนถึงความพ้นทุกข์ คือพระนิพพาน ในอนาคตกาลเบื้องหน้าโน้นเทอญ เอาละ ญาติโยมสาธุชนคนดีทุกคนทุกท่าน ที่ได้มีโอกาสเปิดวิทยุฮับฟังรายการเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามคืนของวันอังคารตี้ 29 เดือนพฤศจิกายน ศกนี้เดือน 3 เหนือออกหรือขึ้น 9 ค่ำ เมื่อค่ำยามแลงของวันนี้ก็เป๋นเมื่อค่ำยามแลงตี้เฮาต้านตังหลายก็ได้มาปะกั๋นแถมวันนึ่ง วันนี้ก็คงจะได้จัดรายก๋านแตน เก๊าลานกับหนานหลวง คลื่น 96 แถมคลื่นนึ่ง ทุ่มเกิ่งเถิง 2 ทุ่มโดยประมาณ เมตต๋าในท่านอาจ๋ารย์ ท่านพระ อาจ๋ารย์เก๊าลานกับหนานหลวง ก็ถือว่าเป๋นก๋านจ้วยกั๋นประคับประคองกั๋นไป ทั้งนี้ทั้งนั้นก็ถือว่าทุกคนทุกท่าน มีโอกาสฟังน้ำธรรมกำสอน ต๋นใดมีภาระธุระ ก็ต๋นนั้นก็จะได้จัดรายก๋านแตนกั๋นไป เจ๊าขวายบ่ายค่ำ ทุกคนอาจจะมีธุระภาระ ในก๋านตี้จะดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป ค่ำแลงของวันนี้จะอู้เถิงเรื่องของปากเป๋นเอกนะ ปากเป๋นเอกเป๋นจาใด มีกำพระบาลีกล่าวว่า กัลยาณิเมวะมุญจายะ นะหิมุญจายะปาปิกัง โมกโขกัลยาณิยาสาธุ มุตตวาตัปปติปาปิกัง กัลยาณิเมวะมุญจายะ นะสิมุญจายะปาปิกัง โมกโขกัลยาณิยาสาธุ มุตตวาตัปปติปาปิกัง เพื่อเป๋นเครื่องเตือนจิตพุทธศาสนิกชนคนดีทุกท่าน หื้อระลึกนึกเถิงตางแห่งความสุข และตางแห่งความป๊นตุ๊กข์ อันเกิดจากต๋นและคนอื่น เพราะก๋านกระทำของเฮาเป๋นส่วนใหญ่ อันกรรมคือก๋านกระทำนั้นมีอยู่สามตาง สามแง่ง ตางก๋าย เรียกว่ากายกรรม ตางกำอู้ เรียกว่าวจีกรรม ตางใจ๋ เรียกว่ามโนกรรม ในทางพระพุทธศาสนา มีกำสั่ง กำสอน กำเตือน ชี้ให้ทำ แนะให้ทำ นำให้คิด สาธิตให้นำไปประพฤติปฏิบัติ เพื่อทำทางก๋าย ทางวาจา ทางใจ๋ให้ดี เปิ้นว่ากายสุจริต วจีสุจริต มโนสุจริต นะ ถ้าบ่ดีก็ทุจริต ก๋ายทุจริต วาจาทุจริต มโนทุจริต ซึ่งทำแล้วเป๋นไปเพื่อความสุขสำราญ ความสุขความเจริญ แต่ทางก๋ายกับใจ๋นั้นจะบ่กล่าวเถิงในตี้นี้ เพราะต๋ามพระบาลีตี้ได้กล่าวไปตะกี้ว่า กัลยาณิเมวะมุญจายะ เป๋นต้น แปลเป๋นภาษาไทยสมัยใหม่ ได้ใจ๋ความว่า พึงพูดแต่คำพูดที่ดีเท่านั้น ไม่พึงพูดคำพูดที่ชั่ว เพราะว่าพูดคำพูดที่ดี ย่อมทำให้สำเร็จประโยชน์ คำพูดที่ไม่ดี ย่อมเดือดร้อน วุ่นวาย เช่น บ่มีแป๋งใส่ บ่ใหญ่แป๋งเอา หรือช่างกึงพึ่งช่างชัก ช่างสลักพึ่งช่างเขียน ช่างไม่พึ่งใคร คือช่างติช่างเตียน พระเจ้าวัดเฮานี่ดีกู้อย่างเฮ้ย งาม สวดทรงองค์เอวได้สัดได้ส่วน คิ้วดก หูดังโด่ง ปากแดง หูยาวเนี่ย นิ้วตี๋นนิ้วมือก็เรียวงามดี เสียท่าอี้เฮ้ย หยัง ปากบ่ได้บ่ดายน่ะ มันเป๋นจะนี้แลนะ เพราะฉะนั้นญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย อันธรรมดาความหมาย เนื้อความแห่งน้ำธรรมเนี่ยคือกำสอนหื้อคนอู้ แต่อู้ดีก็เป๋นศรีแก่ตั๋ว อู้บ่ดี ความชั่วก็จะเกิดกับตั๋วกับต๋น สอนหื้อเว้นกำอู้ตี้บ่ดี แสดงผลแห่งก๋านอู้ดีว่าหื้อสำเร็จประโยชน์ แสดงโต้ษแห่งก๋านอู้บ่ดีว่าย่อมเดือดร้อน เพราะฉะนั้น บัดนี้จะได้อธิบายกำอู้ตี้ดีและบ่ดี เป๋นปฏิภรณ์หื้อบรรดาญาติโยม ประดับสติปัญญา เพิ่มพูนบุญญาราศี ส่วนธรรมัสสวนานิสงส์ บุญแห่งก๋านฟังตางหู กึ๊ดตางหัว ทำตางก๋ายวาจ๋าใจ๋ ไปต๋ามลำดับ อันธรรมดาความหมายความประสงค์ตี้หื้อฮู้กั๋นโดยว่า ย่อมฮู้ได้โดยก๋านแสดงออกตางก๋ายอย่างนึ่ง ตางวาจ๋าอย่างนึ่ง ได้แก่ภาษาอย่างนึ่ง ฮู้กั๋นในตางวาจ๋าคือกำอู้ เรียกว่าวจีกรรม วจีกรรมนั้นมีตึงดีตึงชั่ว ดีตี้พระพุทธเจ้าทรงแสดงว่าเป๋นกุศล นะ กรรมบถตางบ่ดี ก็คือเป๋นอกุศลกรรมบถ ตางแห่งกรรมตี้เป๋นอกุศลพ่อง วจีทุจริต ความประพฤติตางวาจ๋าพ่อง วาจ๋าตี้ชั่วนั้น ถึงแม้จะมีนักอย่างใดก็ดี ก็คงรวมลงในลักษณะสี่ประก๋าน หนึ่ง พูดเท็จ สอง พูดส่อเสียดยุยงให้คนอื่น แตกก๊กแตกเหล่า แตกหมู่แตกพวก อู้หยาบคาย มึง มึง ไอ้ห่า ไอ้วอก อี่เหี้ย อี่หาย หยังก็แล้วแต่หยาบ อู้ตี้กู้แล้วบ่มีประโยชน์ น้ำท่วมต้ง ผักบุ้งโหลงเหลง เป๋นต้น เพราะฉะนั้น ส่วนวาจ๋าตี้มีนัยยะตรงกั๋นข้ามเล่า อู้เท็จก็อู้เรื่องราวบ่แต๊ บ่จริง บ่แต๊ เช่น บ่หันอู้ก็ว่าหัน บ่ฮู้ก็ว่าฮู้ อันเนี่ย อันนี้ได้ก่อหา บ่ได้ก่ามา เออ นึกว่าอย่างอั้นเนี่ย บ่ได้ยินอู้ก็ว่าได้ยินอู้อะ บ่มีแป๋งใส่ บ่ใหญ่แป๋งเอา คือพูดเท็จ พูดส่อเสียดยุยงคนสองคนสองฝ่าย จุผัวเมียเปิ้นแตกหัวกั๋นน่ะ เปิ้นแยกหัวกั๋นเนี่ย โดยมุ่งผลคืออยากจะหื้อต๋นเป๋นตี้ชอบใจ๋กับฝ่ายใดฝ่ายนึ่งก็ดี มุ่งผลเป๋นตางอื่น เช่น เมื่อเขาแตกร้าวกั๋นแล้ว เมื่อเป๋นตี้ปอใจ๋ของต๋นก็ดี นำเรื่องราวของฝ่ายนึ่งไปบอกแหมฝ่ายนึ่ง จะเป๋นเรื่องของคน เรื่องคนต๋นกึ๊ดเกิดขึ้นเอง หรือเป๋นเรื่องจริงก็คงวาจ๋าส่อเสียดทั้งนั้น กำอู้หยาบนั้นคืออู้ตี้บ่เพราะหูของผู้ฟัง ใจ๊กำอู้ตี้เสียดแทงใจ๋คนอื่น หรืออู้กำตี้บ่นิยมของปวงชน เช่น กำด่า กำว่า โดยอาก๋านต่างๆ เช่น เรียกจื้อคนนั้น โฮะ ผ่อยังวอกเหรอ อี่หมาเนี่ย ไอ้ห่าเนี่ย ไอ้หมาเนี่ย อย่างอั้นอี้น่ะ คือเรียกจื้อคนเทียบสัตว์ บางจ๋ำพวก เป๋นต้น กำอู้ไร้ประโยชน์ คืออู้เรื่องตี้ไร้สาระ อู้ซ้ำเก่าซ้ำใหม่ ลืมเก่าลืมใหม่อยู่หั้น เมื่อกึ๊ดจะฮอดตะก่อนอย่างอั้นอย่างอี้น่ะ บางอย่างอาจนำความเสื่อม ความเสียหายมาสู่ตั๋วเก่านั่นแหละ เหมือนเฮาขว้างบ่าบอลหรือฟุตบอล ตุ้มไปก๋ำแปง มันก็สะเด็นใส่หน้าเฮานั่นก่ะ เพราะฉะนั้น อู้ หรือผู้อื่นก็มี อู้แล้วผู้ฟังก็ไร้ประโยชน์ อู้เองก็ไร้ประโยชน์ตี้จะจัดเข้าในกำเท็จ กำส่อเสียด และกำหยาบบ่ได้ แต่ไร้ประโยชน์จัดเข้าในกำอู้เพ้อเจ้อทั้งนั้น กำอู้ตี้ถือกั๋นว่าบ่ดี ย่อมมีลักษณะอย่างนี้ เพราะฉะนั้นจึงบ่ควรอู้กำเช่นนี้ เพราะอู้แล้วนอกจากไร้ประโยชน์ ยังเป๋นเหตุหื้อนำโต้ษตุ๊กข์มาสู่ความเสื่อม ความเสียหายมาสู่ตั๋วและคนอื่น ถ้าเป๋นเรื่องราวตี้เกี่ยวข้องกับคนหมู่นัก ภัยคือความเสียหายก็ย่อมมีแก่ต๋นหมู่นัก ต๋นเองก็จะได้รับความเดือดร้อนมากเช่นเดียวกั๋น ทั้งยังเป๋นอกุศลกรรมบถ ตางแห่งกรรมตี้เป๋นอกุศล แม้กำตี้ฮ้องกั๋นว่าข่าวอกุศลก็จัดเข้าในกำอู้ตี้บ่ดี สี่ประก๋านนี้เหมือนกั๋น ธรรมดาอกุศลหื้อผลเป๋นตุ๊กข์ ควรละเว้นเสีย ส่วนกำอู้ตี้บ่ดี ถึงแม้จะมีนัก ก็ย่อมมีลักษณะสี่ประก๋านเหมือนกั๋น คือกำเท็จ กำจริงนึ่ง กำไม่ส่อเสียดยุยงคนอื่นนึ่ง กำอ่อนหวานนึ่ง กำตี้ไร้ประโยชน์นึ่ง กำจริงนั้นก็คืออู้เรื่องราวตี้มีแต๊มีจริง และต้องเลือกกาลเทศะ บ่ใจ้ว่ากำจริงแล้วควรจะอู้เสมอไป ต้องเลือกก๋าน เลือกบุคคล และกำจริงนั้นเป๋นประโยชน์ตวย เป๋นธรรมความชอบตวย จึงควรอู้ กำจริงตี้บ่มีประโยชน์ กำจริงตี้หื้อโต้ษแก่คนอื่นบ่ควรอู้ กำบ่ส่อเสียดก็คือบ่อู้ยุยงคนอื่น แม้จะเป๋นเรื่องจริง เมื่ออู้จริงแล้วคนอื่นอาจจะเกิดแตก ก็บ่ควรอู้ นิ่งเสียดีกว่า ทั้งต๋นก็บ่เสียหาย ทั้งคนอื่นก็บ่แตกร้าวกั๋น เพราะต๋นเป๋นเหตุ ควรอู้กำตี้จริง กำตี้ชักโยงให้คนสามัคคีกั๋น กำอ่อนหวาน กำอู้ คือกำตี้นิยมกั๋นในจั๊นของบุคคล และกำตี้ชนทั่วไปถือกั๋นว่าเป๋นกำสุภาพอ่อนโยน ก๋านตี้จะอู้กำตึงสามลักษณะข้างต้น คือกำจริง กำจักนำในสามัคคี กำอ่อนหวาน ต้องฮู้ก๋าน ฮู้บุคคล ฮู้สถานตี้ ว่าเป๋นบุคคลเช่นไร ควรอู้เช่นไร เป๋นต้นก่อนแล้วจึงอู้ จึงเข้าในลักษณะตี้ว่า อู้กำตี้บ่ไร้ประโยชน์ ย่อมมีประโยชน์ทั้งแก่ตนและคนอื่น จึงเป๋นวาจาตี้ดี เป๋นเหตุแห่งความสุขและความเจริญส่วนเดียว อันตี้จริงกำอู้อยู่ในลักษณะดีบ่ดีนั้น เป๋นเครื่องส่ออัธยาศัยของคนอู้ว่า มีอัธยาศัยจาใด หรือบ่ดีจาใด กำอู้จะเป๋นภาษาฟังฮู้เรื่อง ได้เรื่องราวเกิดมาจากเจตนา ณ ภายใน ได้ในกำว่า ทะหะทะยะสี สมิทธิสี วาจา กำพูดเช่นเดียวกับน้ำใจ๋นะ ทะ ทะหะยัสสะ สะทิสี วาจา กำพูดเช่นเดียวกับน้ำใจ๋ เมื่อมีก๋านประกาศน้ำใจ๋ออกมาตางวาจาหื้อคนอื่นฮู้เสมอแล้ว กำอู้นี้ก็จะเป๋นผู้ตี้น่านิยมนับถือของคนอื่น มีคนเจื้อถือถ้อยกำ กำอู้ตี้บ่ดีย่อมได้ผลตรงกั๋นข้าม เพราะฉะนั้นก่อนจะอู้ อย่าอู้ด้วยกำอำนาจแห่งกิเลสตี้ครอบงำจิต เพราะต๋ามปกติจิตคือตี้ถูกกิเลสครอบงำ ย่อมปรารถนาจะอู้ จะทำต๋ามอำนาจของมัน ฉะนั้นจึงควรใจ๊ธรรมะ คือสติ ความระลึกได้ สัมปชัญญะ ความฮู้ตั๋ว และปัญญา ความฮู้แจ้งหันจริง พินิจพิจารณาไตร่ตรองเสียก่อน ทุกๆ ครั้งตี้จะอู้ พอมาอู้เถิงมาตรงนี้ นึกเถิงกำพระเดชพระคุณต้านเจ้าคุณพระสุพรหมญาณเถร ครูบาเจ้าพรหมมา พรหมจักโก อดีตเจ้าอาวาสผู้วัดพระพุทธบาทตากผ้า อดีตพระมหาเถราจารย์ ผู้ทรงวิปัสสนาจารย์ตี้ยิ่งใหญ่ปื๊นบ้านล้านนาเขาเฮา ว่าเอาไว้ว่า คนโง่เอาใจ๋ไว้ตี้ปาก คนฉลาดเอาปากไว้ตี้ใจ๋ เป๋นต้น เพราะฉะนั้นญาติโยมสาธุชน เฮาต้านตังหลาย อบรมวาจากำอู้ได้แล้ว จะทำอะหยังตี้เกี่ยวด้วยต้องใจ๊กำอู้ ย่อมสำเร็จได้โดยง่าย บางอย่างตนเองทำคนเดียวสำเร็จได้ บางอย่างต้องอาศัยคนอื่น หรือคนหมู่นักมาจ้วยจัด จ้วยทำ จึงจะสำเร็จ ผู้ตี้จะต้องขอรับรองจ้วยเหลือจากคนอื่น พึงอาศัยคนอื่น จ๋ำเป๋นต้องอู้กำอู้ตี้ดี ตี้ฟังแล้วปอใจ๋ยินดี เพราะคนทุกคนชอบแต่กำอู้ตี้ดีทั้งนั้น กำอู้ตี้ดีบ่ใจ้เป๋นแต่เพียงเสียงเพราะๆ เต้าอั้น ต้องเป๋นกำตี้ประกอบด้วยลักษณะวจีสุจริตดังกล่าว จึงจะมีผล คือผู้อู้กำจริงย่อมเป๋นตี้ยกย่องเชื่อถือจากผู้อื่นว่าเป๋นคนพูดจริง ควรเชื่อสิ่งใดอู้ ผู้พูดชักนำในสามัคคี ย่อมเป๋นตี้น่านับถือไว้วางใจ๋จากคนอื่น ผู้อ่อนหวานย่อมเป๋นตี้น่าปลื้มใจ๋พอใจ๋ของผู้ฟัง อู้กำตี้เป๋นประโยชน์ ทำหื้อผู้ฟังชอบฟังและสนใจ๋ฟัง คนตี้อู้วาจ๋าชั่วย่อมเดือดร้อน คือถ้าอู้วาจ๋าตี้เป๋นลักษณะอกุศลกรรมบถ เป๋นวจีทุจริต ก็เป๋นตางบาปอกุศล หื้อผลสะท้อนย้อนมาหาเฮา บ่จ๊าก็โวยเป๋นต้น ถ้าวันไหนเวลาไหนเฮามีความสุข บ่มีตุ๊กข์ก๋ายตุ๊กข์ใจ๋ วันนั้นเวลานั้นก็พึงเข้าใจ๋ว่าบุญกุศลหื้อผล ถ้าวันไหนเวลาไหนเฮามีแต่เรื่องเดือดเนื้อฮ้อนใจ๋ กลัดกลุ้มระทมตุ๊กข์ มีตุ๊กข์ก๋ายต่างๆ วันนั้นน่ะเวลานั้น บาปอกุศลชั่วตี้สร้างไว้ ก่อไว้ก่อนหน้ามาหื้อผลแน่ เพราะฉะนั้นโดยเฉพาะกำอู้ มันเป๋นเรื่องตี้ อาจจะฆ่าตั๋วเก่าก็ได้ มึงบ่ฮู้กา ได้ยินเขาว่าก็เขาเล่ากั๋นนะ ลูกสาวบ่าตั๋วนั้นไปกับอี่ตั๋วนี้ อย่างอั้นอย่างอี้ ตุ๊เจ้าวัดหั้นวัดนี้อะ อย่างสองสามวันนี้มีข่าวโลกโซเชียล ตุ๊เจ้าต๋นนึ่งปุ้น ไปชอบสุภาพสตรีตี้จังหวัดสุพรรณบุรี เกี่ยวกับเงินวัดเงินวาเนาะ ก็เป๋นปัญหากั๋น ถ้าหากว่าเอาเงินวัดไปแต๊บ่เอามาคืน ก็ถือว่ายักยอกทรัพย์ ทรัพย์ในตางพระพุทธศาสนา เกี่ยวกับเรื่องเงินกฐินนี่แหละ อันนี้เป๋นเรื่องตี้คนจะต้องใส่ใจ๋ เป๋นเรื่องเป๋นราว ออกโซเชียล แต่ก่อนมันจะเป๋นโลกโซเชียลเนาะ เพราะฉะนั้นบางทีบางครั้งต๋าหันก็คือตัณหา ฉะนั้นบางสิ่งบางประก๋าน เฮาฮู้เฮาเข้าใจ๋แล้ว ก็พึงนำไปปรับใจ๊ เดินตางชีวิต โดยมีหลักยึดหลักประพฤติเป๋นลำดับไป ญาติโยมสาธุชนท่านผู้ฟังตังหลาย สิ่งต่างๆ เหล่านี้ เอาตั๋วเองหื้อเข้าใจ๋ว่า เอาใจ๋ใส่ก๋านงานต๋นเองก่อน ทุกขั้นตอนเตรียมเติมเต็มให้เข้มแข็ง เชื่อมั่นคงคุณ เป๋นคุณหนุนเรี่ยวแรง ไปเสริมแต่งสังคมอุดมคติ หากอ่อนแอใช้กำลังคงหวังยาก ใคร่ขอฝาก เพื่อตระหนักรักหน้าที่ งานของเราเข้าขั้น มั่นคงมี เป๋นราศีงามทั่ว ช่วยสังคม จากคืนวันผันผ่านม่านชีวิต กรรมลิขิตดีเลวเราก็เห็น จากวันนั้นถึงวันนี้ที่เราเป็น ก่อกรรมเวรแก่เจ็บตายใครช่วยเรา มาเถิดท่านผู้ฟังธรรมวันนี้ให้มีค่า วันเวลาหาความจริงไม่ลุ่มหลง ถึงร่ำรวยสวยงามก็ต้องปลง ดูตรงๆ ลงที่ใจคิดให้ดี ธรรมะเปลี่ยนคนท้อแท้ให้เกิดความเข้มแข็ง ธรรมะเปลี่ยนคนหัวแข็งกระด้าง ให้เกิดความอ่อนโยน มิใช่อ่อนแอ ธรรมะเปลี่ยนคนเห็นแก่ตัว ให้กลับเป็นคนมีน้ำใจใสจริง ธรรมะเปลี่ยนคนชั่วจัญไรให้เป็นคนดี ไม่เด่นและไม่ดัง ธรรมะเปลี่ยนความทุกข์ที่มีให้เกิดคุณค่า ธรรมะเปลี่ยนปัญหาให้เป็นปัญญา ธรรมะเปลี่ยนคนธรรมดาธรรมดาให้เป็นพระอริยะ และธรรมะเปลี่ยนธรรมะให้เกิดความสงบสุขร่มเย็น เพราะฉะนั้นญาติโยมท่านสาธุชน ท่านผู้ฟังทุกท่าน ได้ยินได้ฟังรายการนี้ ก็นำมาอู้เอิ้นเจริญปอน เป๋นปฏิภรณ์กับบรรดาญาติโยมสาธุชนท่านผู้ฟังตังหลาย นำไปพิจารณาปรับใจ๊เดินทางชีวิตโดยมีคุณค่า อยู่ไกลก็เหมือนใกล้ เพิ่งพบกันเหมือนรู้จักกันมานานแสนนาน อยู่ใกล้เหมือนอยู่ไกล อยู่ด้วยกันนานแสนนาน เหมือนไม่รู้จักกันก็น่าคิด วันนี้รายการเสียงธรรมก่อนหลับต๋ามาถึงช่วงสุดท้าย ก่อนที่จะได้นำรายการจากท่านไป ก็ขอประชาสัมพันธ์ข่าวสารงานบุญที่จะเกิดขึ้นไปตางหน้า วันที่ 10 งานออกเมรุพระราชทานเพลิงศพ ท่านพระครูโสรส ท่านพระครูโสรัตน์ พัฒนคุณ อดีตเจ้าคณะตำบลสะเมิงใต้เขต 1 อดีตเจ้าอาวาสวัดทรายมูล อำเภอสะเมิง จังหวัดเจียงใหม่ และก็วันที่ 15 ธันวางานตรวจข้อสอบนักธรรมและธรรมศึกษาคณะสงฆ์ภาค 7 ละปูน เจียงใหม่ แม่ฮ่องสอน ณ วัดท่าตอนพระอารามหลวง ครูบาอาจ๋ารย์ตี้ได้รับหนังสือก็ควรจะไปทำหน้าตี้ได้รับมอบหมายต๋ามตี้เปิ้นคำสั่งแต่งตั้งมา วันที่ 17 งานเกี่ยวกับงานตอดผ้าป่าสถานีคลื่น 96 ญาติโยมบางท่านก็ฟังคลื่น 96 เนาะ ขณะนี้เป๋นก๋านจัดรายการแทน ท่านอาจ๋ารย์เก๊าลานกับหลานหลวง อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เวลาจะโทรมาก็จ๋ำเบอร์หื้อดีเน่อ อันนี้เบอร์พระมหาประสิทธิ์ 0615476539 มิใจ้เก๊าลานกับหลานหลวงนะ เดี๋ยวจะโทรผิดคน นัดแนะกั๋นไปตางใดก็พยายามดูเน่อว่าเบอร์ใผเป๋นเบอร์ใผเนาะ เหรียญ 5 เหรียญ 10 เหรียญบาท เหรียญ 5 เหรียญ 10 ญาติโยมเหย จะไปหื้อมันสับสน แล้วก็เหรียญ 2 บาทตวยเนาะ มันมีสองหน้า เพราะฉะนั้นวันตี้ 17 เนี่ย ไปร่วมงานทำบุญทอดผ้าป่าสถานี สายอาตมาภาพก็ 99 สายบุญ เริ่มต้นให้ 3,000 บาทนะ ได้นักได้น้อยก็ไปต๋ามนั้น แม้กระทั่งได้ 1,000 2,000 ก็ไปต๋ามนั้นนะญาติโยม เพราะฉะนั้นถือว่าร่วมด้วยช่วยกั๋น อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ก๋านทำบุญอย่าให้กระจุก ให้กระจาย นับถือพระพุทธ อย่าไปสะดุดทองคำ นับถือพระธรรม อย่าไปถูกใบลาน นับถือพระสงฆ์ อย่าไปหลงลูกจาวบ้าน ฉะนั้นก๋านไปทำบุญครั้งนี้ ส่วนแขวงวัดจ๊างก๊ำ อาตมาภาพก็จะนำของศีลน้ำใจเล็กๆ น้อยๆ ไปประมาณ 30 ชุด หรืออาจจะ 50 ชุด ของตี้จะนำไปไม่เหมือนรูปอื่น ตี้เขามีแต่เขาไม่เอามา แต่มีและจะเอามาให้ ทั้งของกิ๋น ของใจ๊ ไปรับได้ ไปลงทะเบียนด้วยนะ อย่างน้อยก็ 30 ชุด อย่างมากก็ 50 ชุด ไปรับเอาเองเน่อ ต้องไปลงทะเบียน อาตมาภาพก็จะฮู้ว่า เออ อันนี้ใผเนาะ เบอร์อะหยังเป๋นอะหยังเนาะ วิทยุนี่ก็มีต้านหลายผู้หลายคนแล้ว เปิ้นเอาไป มูลค่ามากหลาย ปัจจัยเฮาก็บ่นัก อาศัยของตี้มันมี เอาไปเป๋นก๋ำลังใจ๋ รับรองว่าได้แล้วถูกใจ๋ ถูกมือ และก็ถูกปากตวยเน่อ อาหารตี้จะเป๋นอาหารกับข้าวยามแลงก็มีแล้วเนาะ ประมาณ 100 กว่าชุดเนาะ ญาติโยม เหมือนปี๋ตี้แล้วเนาะ จะเป๋นอะหยังนั้น ค่อยไปปะกั๋นวันตี้ 17 เพราะเปิ้นเริ่มงานตั้งแต่ 8 โมงเนาะ อาตมาภาพก็จะตั้งใจ๋ไปแต่เจ๊ามืด อาจจะเถิงขวายเนาะ เพราะวัดไก๋อยู่ป่าเนาะ ป่าซางเนาะ ร่วมกั๋นเน่อ ทำบุญกั๋น วันตี้ 24 25 เจิญร่วมทำบุญบริจาคสิ่งของขนมนมเนย ในก๋านจัดกิจกรรมเพื่อน้องบนดอย ณ โรงเรียนบ้านทะโกรเด อำเภออมก๋อย ในคณะจัดรายก๋านวิทยุคลื่น FM ละปูนคนป่าซาง ดีเจประเสริฐ สุวรรณนวล ผู้ประสานงาน ละอ่อนเยาวชนในหมู่บ้านโรงเรียนพระทะโกรเดนะ โรงเรียนพระทะโกรเดนี้มีประมาณ 100 กว่าชีวิต ก็จัดของตี้เป๋นอนุบาลประถม 1 เถิงประถม 6 เป๋นชุด ชุดละ 99 บาท หรือจะร่วมบริจาคปัจจัยไปก็สามารถเอามาบริจาคตี้อาตมาภาพ ก็จะยกยอดต่อไปตี้ธนาคารกรุงไทยสาขาแม่ทาเดิม หมายเลขบัญชีก็ 531 005 9903 เป๋น เปิ้นฮ้องว่ากองทุนข้าวล้นบาตรเนาะ 531 005 9903 ละอ่อนมี 190 คน เฮาก็พยายามจะจัดมอบวัตถุสิ่งของหื้อเปิ้น ขนมนมเนยก็ได้ น้ำก็ได้ เอาไว้อยู่จุดไหนม่องใดก็แจ้งความประสงค์ได้ ส่วนวันตี้ 29 และ 29 ธันวา 30 ธันวาก็มีก๋านตั้งธรรมมหาชาติเวสสันตรชาดก ปี๋ตี้ 15 มณฑลพิธี ณ วัดจ๊างก๊ำ วันตี้ 29 ตั้งแต่บ่าย 3 โมง แสดงพระธรรมเทศนา มาลัยเก๊า มาลัยป๋าย คาถาพัน และธรรมทักษิณานุปทานแถม รวมหกผูกนะ รวมหกผูก ใผจะเป๋นเจ้าภาพก็ผูกละ 2,500 1,000 1,000 ก็แล้วแต่จิตเจตนา ใผมีงาขาว งาดำ งานุเข้า น้ำผึ้ง น้ำอ้อย น้ำต๋าล ข้าวใหม่เนาะ เอามาร่วมได้ตลอดจ๋นน้ำดื่ม นี่ก็สามารถเอามาร่วมกั๋นได้ตี้วัดจ๊างก๊ำ มาบ่ได้ก็บอกหื้อไปฮับก็ได้เน่อ บ่าป๊าวกา ก้วยกา อ้อยกา บ่าป๊าวออกเงาะออกงอกนี่ก็เอามาได้ร่วมพิธีดังกล่าว ในวันตี้ 29 กวนข้าวติ๊บตวยเนาะ กวนข้าวติ๊บตวย 6 โมงเมื่อแลงก็สวดมนต์ สวดนพเคราะห์พระเจ้าเก้า พระเจ้าพระสงฆ์เก้ารูป สวดพุทธมงคลคาถา สะเดาะนพเคราะห์ ส่วนใผตี้มีอายุลงท้ายด้วย 1 3 5 7 9 และก็ปี๋ชง ปี๋ 66 ตี้จะเถิงนี้ เจิญร่วมทำบุญเป๋นเจ้าภาพปู๋จาเตียน ชุดละ 39 บาท สตางค์ 39 บาท จ้วยวัดจ้วยวา จ้วยศาสนวัตถุ ศาสนสถานได้เมินได้นานเน่อ แจ้งความประสงค์ได้ตี้ 061-547-6539 ได้ บางทีบางครั้งเส้นผมบังภูเขา ไม่เชื่อก็อย่าลบหลู่เนาะ อันนี้เป๋นเรื่องตี้มันผ่อบ่หัน แต่ว่ามันอาจจะกระทบกระทั่งกระแทกแดกดันในวิถีชีวิต วงจรชีวิตของเฮาอยู่เป๋นประจ๋ำ วันตี้ 30 ก็ฟังพระธรรมเตสนาวันค่ำเนาะ ตั้งแต่ตี๋ 5 ทศพรก่อนไก่ เถิงนครกั๋นปู๊นน่ะ ทุ่มเกิ่ง 2 ทุ่มบ่ฮู้ ท่านใดตี้มีเปื้อนมีฝูงใค่มาฟังน้ำฟังธรรม ระยะทางบ่เกิน 20 กิโล ก็จะเอารถไปฮับ 10 คนได้นึ่งคันรถเนาะ 10 คนได้นึ่งคันรถ ก็รวบรวมหมู่สมัครพรรคพวกกั๋นหื้อได้ก็แล้วกั๋น มีโอกาสก็มาร่วมกั๋นได้ ตี้วัดจ๊างก๊ำ นึ่งปี๋มีนึ่งเตื้อ ปากั๋นมาฟังเตสน์ฟังธรรม เพราะว่า บุญก็ได้ ไส้ก็เต๋ม ได้ของปิ๊กบ้านตวยแหมนะ จะเป๋นอะหยังนะก็มาฮับด้วยตั๋วของต้านเอง ส่วนปฏิทินก็มาก็ได้เนาะ บ่มาก็บ่ได้ ปี้น้องตางเมืองป๊าว โยมแม่น้อยเน่อ ยังบ่ได้ขึ้นไปเตื้อ ปี้ป้ออัน ป้ออ้ายแม่แก้วลูนหีบทองก็ยังบ่ได้ขึ้นไปเตื้อเน่อ ปี้น้องตางนั้นขายกาแฟก็ยังบ่ได้แวะไปเตื้อ ก็เดี๋ยวเอาไว้โอกาสดีๆ เนาะ วันสองวันเนี่ย โอ้ย งานติดท็อปติดแท็บ วันตี้ 1 ตี้ 2 ก็เผาศพ ตี้ 3 ก็เผาศพนะ วันสองวันนี้ก็เลยทำซุ้มประตู๋ ซุ้มอะหยังตี้วัดเนี่ยไปเรื่อยๆ ต่อแป๋งเต๊าตังสี่ตวย วันนี้รายก๋านเสียงธรรมะก่อนหลับต๋า หรือเสียงธรรมก่อนหลับต๋า ก็คงบ่ได้เปิดสายหน้าไมค์หื้อต้านโทรมาเนาะ กึ๊ดจะได้ค่อยจะเถิง ใค่อู้เป๋นก๋านส่วนตั๋วก็ 061-547-6539 061-547-6539 สัปปะเรื่องเนาะ มักแก๋งแคก็เลยอู้ยาวหน้อย วันนี้สมสมัยได้เวลา ขอนำรายก๋านจากต้านไปก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย มงคลเลิศแล้วเจ้าศรัทธาทายก ทายิกา ฟังรายก๋านเสียงธรรมก่อนหลับต๋า สถานีวิทยุ 96 และ 104 วัดฝายหิน บัดนี้ต๋นตั๋วแห่งอาตมาภาพได้กระทำบำเพ็ญ เผยแผ่น้ำธรรมคำสอนเป๋นปฏิภรณ์กับบรรดาญาติโยมอยู่ตางบ้าน นั่งฟัง นอนฟัง ยืนฟัง และก็อู้กั๋นฟังก็ไปต๋ามสภาวะก๋ารและความเป๋นจริง ขอบุญกิ๋นบุญตานจากก๋านฟังน้ำฟังธรรม เป๋นฉัตรแก้วพิดานคำ มุงบังกวัดไกว กวัดแกว่งตุ๊กข์โศกโรคภัยหื้อสุขสบาย หลับเป๋นสุข ตื่นเป๋นสุขกั๋นทั่วหน้า สะทาโสตถี ภะวันตุโว อายุ วัณโณ สุขัง พะลัง ขอเจริญพร ใจงามดังเพชร เหมือนดังที่มุ่งหมาย ทำชั่วไม่ขึ้น ทำบาปไม่ขึ้นไม่ไป ทำดีลื่นไหล ดังตั้งใจด้วยเถิด ลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทอง